안녕하세요 여러분, 토마토 소년 세준입니다. 오늘은 신규 차량 이거 나온 지 좀 됐죠? 이 신규 차량으로 좀 달려보려고 해요. 이 신규 차량 오랜만에 어디 있냐? 어디 있지? 여기 있다. 이 오토바이를 타보려고 해요. 먼저 신규 차량부터 타도록 할게요. 이 색깔은 얘 중에 전 이게 제 마음에 들어요. 파란색. 원래 색깔이죠? 그냥 빨간색도 마음에 좀 들긴 해요. 저는 토마토 소년이니까요. 자율주행. 또 이거 많이 연습했죠? 제가 또 많이 연습했습니다. 자, 이거 소리는 제가 꺼놨고, 이거 나는 거 이것도 받았어요. 이건 나중에 해보고. 자, 제가 또 주차를 지금 많이 연습하고 있거든요. 그래서 일단 첫 번째로 잠깐만, 나 이거 여기 있잖아요. 여기 어디 있냐? 주유소. 여기에 또 그 주차대가 있거든요. 이쪽으로 가겠다 그럼. 이쪽으로 하고. 뭐야? 뭐지? 잠시만요. 뭐지? 나 이거 이렇게 해주고 바로 하겠습니다. 오픈카 열고. 전 이거 스피드 그거 안 써요. 이거 쓰면 마술인가? 이거는 그냥 갈게요. 여러분, 참고로 이거 무편집입니다. 제가 나중에 유튜브 올라가면 이게 써있을 텐데. 프로펠러 올려. 프로펠러가 맞는지 모르겠다. 몰라, 일단은 올려. 따세. 이야, 달려라. 잠깐만, 이게 맞는데. 주유소 가자. 이쪽이 주유소가 맞는지 모르겠다. 맞겠지? 가자. 야. 주유소기 쭉 직진이었나? 아마도 쭉 직진이었을걸. 료가 아니잖아. 잠깐만, 이거 박아버려. 잠깐만. 확 꺾어버리고. 오, 멋있었다. 안내 이거를 따라가 보면 여기네. 드리프트 멋있었고, 여기 주차한 데가 있거든요. 이게 라운드 이질이에요. 왜냐면 이쪽은 좁지가 않고 넓으니까. 아이고. 여기 여러분들 보세요. 여기 잘 보세요. 여기 잘 보세요. 이걸로 전 주차를 하거든요. 이게 실제랑 조금 이게 게임 화면 실제랑 좀 다르거든요. 이 거울 화면이. 그래가지고 좀 비틀게 운전을 해야 돼, 저것보다. 이 정도면 나름 괜찮은 것 같은데. 한번 봐볼까? 이거 보기가 힘들다. 이렇게 하면 훨씬 쉬워요. 자, 여러분들, 근데 이거 어떻게 하면 받는 차량이에요? 아니면은 그냥 공짜로 주는 차량이에요? 저는 그냥 들어갔더니 갑자기 이게 받아줘서 공짜인 것 같네요. 차가 너무 커서 이렇게 딱 맞게 해줘야 돼요. 좋았어. 이제 고난이도 지하철 차량으로 가도록 하겠습니다. 고난이도. 이거 프로펠러 올려주고 와자. 이야. 우와 방금 슈퍼캐리 무엇? 와, 여러분들 방금 무엇? 저 또 그런 경험 처음. 와, 이건
와, 슈퍼케이졌다. 야, 딱 그렇지. 저희가 주차장인데. 어차피 이거 저희 사람이 가면은 차도 따라오니까 그냥 내가 가자. 사람 갑니다. 먼저 갈게요. 입수. 로딩 중. 무연허 운전이 전 모르겠어요. 아직 나이가 어려서. 아시면은 댓글 부탁드릴게요. 들어가지가. 오케이. 우와, 멋있었다. 나 오픈카 왜 안 됐지? 오픈카가 멋있어요. 제 취향에는 크게 놀아주고. 제가 또 3D 운전교실 2년 차거든요. 그래가지고 웬만한 건 다 알아요. 이건 크게 하면 천장도 같이 뚫리기 때문에 이거는 크게 안 하는 게 좋습니다. 화면 카메라 이거 있죠? 이거 이거를 이렇게 해주면 되겠지? 좀 비트니까 이렇게 해주고. 화면이 돌아왔다. 그냥 세로로 주차하자. 주차하는 김 선물 상자도 먹고. 얌. 이게 오토바이 받는 선물 상자거든요. 그냥 2차 하고 오토바이 하는 김에 먹었습니다. 오토바이가 됐다. 이거는 전 검은색이 제 취향이더라고요. 가보자. 한 경기장도 뛰어볼까요? 어차피 큰 집이니까. 오케이. 이게 한 40부터의 부스터가 가능해요. 세세가지고 그래서 40대면 부스터 가능하거든요. 근데 이게 더 빠른 거예요? 그냥 올라가는 것 뿐이건 아무것도 아닌 것 같아. 그리고 이거 재밌게 하는 방법이 있어요. 이렇게 하는 거. 실제 이거 같아요. 어렵게 하는 법은 일단은 이거 이렇게. 근데 이거 저는 2년 차라 어렵요. 멋있었다. 그럼 점프대 타보고 싶어요. 그리고 이렇게 타도 재밌는 것 같던데. 띠용. 오! 재밌다. 한 바퀴 돌아주고 여기서 가면 되겠다. 울타리 하나만 믿는다. 띠용. 와, 멋있었다. 여기서 안 넘어지면 완전 유튜브 각인데. 안 넘어져 봐야겠다 한번. 여기죠? 여기서 후진 해줍니다. 후진은 40이 안 되네. 여기서 한 40 될 때까지 가봐야겠죠? 거꾸로 가서 이제 여기서 이렇게 가주면 이제 돌아주고 이제 갑니다. 넘어지면 안 된다. 유튜브 각 잡아버리자. 유튜브 각각. 그렇지. 오, 뭔가 저기로 안 뛰었는데 됐다. 신기. 뿅. 오, 멋있어. 역시 오토바이. 슝. 와, 지졌다. 슈아. 와, 오토바이 진짜 세다. 어떻게 차를 그냥 한 방에 날려버리네. 저기서 그냥 점프 그거 타도 재밌을 것 같네요. 잠깐만. 이거 조금밖에 안 되는데 이게 넘어진다고? 이상. 40으로 달려야겠다. 이야. 근데 확실히 더 빨리 되네 이게. 띠용. 뚜. 오케이, 오토바이만 올리면 돼. 나도 같이 가자.
여기서 이제 이거 써주고 슝 옆으로 돌면서 오호요 재밌더라. 퓨 우와 와 또 세레모니 나왔죠? 다시 가자. 그래서 이제 앞바퀴 들어주고 오 뭐야 저 방금 연기 나는 거 처음 봄. 신기. 가자. 게이지 모아주고 이거 부스터 게이지가 있거든요. 이거 잘 모아줘야 돼요. 안돼. 오케이 아주 좋아. 이거 나중에는 오토바이 영상도 올릴게요. 무지무지 재밌네. 뭔가 다른 차량을 안 타고 뭐야 나 부딪혔나요? 나 안 부딪혔는데 왜 떨어졌지? 투명벽인가? 말로 만들었던? 투명벽을 실제로 근데 이거 부스터만 가면 안 되네. 가자. 부스터를 뽐내봐요. 우와 이게 안 죽어? 이게? 100kg인데? 살이 100kg라는 게 아니고 속도가 100kg인데 이게 안 죽네? 아니 단풍이 왜 사라졌어요? 뭐야 나 왜 물가 있지? 춤 띠용 확 깎아주자 유. 재밌어. 안 된다. 오케이. 와리 가리 와리 이걸 안 붙자. 나 이런 거 볼 때마다 좀 그래요. 고! 얘 사고 났다. 아니 나 왜 죽는 거야? 아이씨. 이거 옆으로 살짝 확 꺾어주고. 우와 뭐야? 나 방금 통과된 거 기분 탓인데요? 이씨. 기분 탓이었으면 좋겠어. 버그면 이것도 고쳐야 되잖아요. 그럼 이거 제작자님이 힘들어요. 이거 신차 공개하는데 엄청 힘들었는데 또 마음이 아픕니다. 자 그러면 여기서 맞춰야겠다. 너무 길어지면 또 안 되니까 여기서 이렇게. 오늘 영상은 여기까지. 안녕. 바이바이. 너도 인사해. 안녕. 아니 고개 들어. 안녕.